ఇక్కడి నుంచి బెంగళూరుకి 27 కిలోమీటర్లు అయితే ఉన్నది. అండ్ ఎయిర్పోర్ట్కి వచ్చేసి 42. అంటే ఇక్కడి నుంచి బెంగళూరు సిటీకి వచ్చేసి 23 కిలోమీటర్లు అయితే రీచ్ అయిపోవచ్చు. కానీ ఎయిర్పోర్ట్కి వచ్చేసి 42 కిలోమీటర్లు ఉంది. ఎందుకంటే ముందు వచ్చేసి ఎంజీ రోడ్లో ఎయిర్పోర్ట్ అయితే ఉండింది. ఇప్పుడు కొత్తగా దేవనహల్లిలో దీన్ని కట్టేసినారు అన్నమాట. దీన్ని వచ్చేసి కెంపకోడ ఇంటర్నేషనల్ ఎయిర్పోర్ట్ అని అంటారు. ఈ ఎయిర్పోర్ట్కి వెళ్ళడానికి హెబ్బాల్ నుంచి డైరెక్ట్గా ఎయిర్పోర్ట్ వరకు అయితే ఫ్లైఓవర్స్ అయితే ఉన్నది. తొందరగా దీన్ని ఎయిర్పోర్ట్ని రీచ్ అవ్వచ్చు అనేసి ఈ ఫ్లైఓవర్ని వేశారన్నమాట. దీన్ని వచ్చేసి న్యూ ఎయిర్పోర్ట్ రోడ్ అని కూడా పిలుస్తారు. దాన్ని వచ్చేసి న్యూ ఎయిర్పోర్ట్ రోడ్ అని కూడా పిలుస్తారు. అది ఓల్డ్ ఎయిర్పోర్ట్ రోడ్ అంటే ఎంజీ రోడే. మన ఇండియాలోనే 3rd ప్లేస్లో ఉంది ఇది. అంటే ఫస్ట్ వచ్చేసి ఢిల్లీ, ఆ తర్వాత ముంబై, ఆ తర్వాత బెంగళూరు ఇంటర్నేషనల్ ఎయిర్పోర్ట్ వచ్చేసి మన ఇండియాలోనే 3rd ప్లేస్లో ఉన్నది. అంటే ఒక రోజుకి వచ్చేసి 150 పైన ఫ్లైట్లు అయితే డిపార్చర్ అయితే అవుతుంది. కేఆర్పురం ఫ్లైఓవర్ ఇక్కడి నుంచి స్టార్ట్ అవుతుంది. కేఆర్పురము ఫుల్ ఫామ్ వచ్చేసి కృష్ణరాజపురము. అంటే దీనికి ఆ పేరు ఎందుకు వచ్చిందంటే 1799 నుంచి 1869 వరకు పరిపాలించిన రాజు, అంటే మైసూరు రాష్ట్రాన్ని పాలించిన రాజు పేరు వచ్చేసి కృష్ణరాజు వడియార్. ఆయన పేరు మీదుగా ఈ ప్రాంతానికి ఆ పేరు అనేది పెట్టారు. ఇంకా ఆయన గురించి చెప్పాలంటే చాలా ఉండదు, కానీ ఈ పేరు ఎందుకు పెట్టినారు అన్నది మాత్రం మీకు ఎక్స్ప్లెయిన్ చేస్తా ఉన్నాను అంతే. ఆ హిస్టరీ మనకు తెలియాలి కదా ఈ పేరు ఎందుకు వచ్చింది అనేసి, అలా అన్నమాట. ఇక్కడి నుంచి హూబ్లీ 17 కిలోమీటర్లు అయితే ఉండదు. అరే చా, వాడు పోడు నన్ను పోనివాడు. టోల్ రోడ్ ఎంతటితో ఎండ్ అవుతుంది. మనం కేఆర్పురం అయితే వచ్చేసాము.
ఇంకా టిన్ ఫ్యాక్టరీ ఫ్లైఓవర్ అయితే వెళ్తున్నాము. ఈ ఫ్లైఓవర్ గురించి చెప్పాలంటే ఈ ఫ్లైఓవర్ కట్టి ముగించడానికి సుమారు 130 కోట్లు అయితే అయిందంట. ఈ ఫ్లైఓవర్ కట్టి ముగించడానికి అది కూడా ఈ 12 నుంచి 18 నెలలు అయితే పట్టిందంట ఈ కంప్లీట్ అవ్వడానికి ఈ ఫ్లైఓవర్. ఇది వచ్చేసి ఒక 15 కిలోమీటర్ వరకు అయితే ఈ ఫ్లైఓవర్ అనేది నిర్మించారనేసి ఒక ఇది ఉంది అప్పట్లో. ఇది వచ్చేసి కట్టిన సంవత్సరం వచ్చేసి 2009 స్టార్ట్ అయింది. దీన్ని వచ్చేసి సిటీ అవుటర్ రింగ్ రోడ్ అనేసి కూడా అంటూ ఉంటారు. ఇంకా మనము ఇది వచ్చేసి హెబ్బాలకైతే వెళ్తున్నాము. ఇంకా మనము ఇప్పుడు సిటీ లోపల వెళ్తున్నాము కాబట్టి ఫుల్ ట్రాఫిక్. నాకు వచ్చేసి 20-30 కంటే కూడా వెళ్ళటం లేదు, అంటే ఫుల్ ట్రాఫిక్. స్పీడ్ పెంచినా కానీ ఊరికే రేస్ ఇచ్చి వదిలేయడమే కానీ ఇంకా ముందుకైతే వెళ్ళలేము. బేజారు కొట్టేస్తూ ఉంది, ఎప్పుడురా సిటీని దాటేస్తామా అనేసి ఉన్నది. ఎందుకంటే ఇంకా ఇది వచ్చేసి ఫుల్ స్లోగా మనము స్పీడ్గా వస్తూ ఉన్నాము. ఇంకా 180-90 స్పీడ్లో వస్తూ ఉన్నాము. తగ్గమనేసి 20లో పోవాలంటే ఒకలాగా బేజారుగా ఉండదు. ఎప్పుడురా ఈ సిటీ దాటేస్తాము అనేసి అయితే అనిపిస్తూ ఉంది. ఇంకా ఈ హెబ్బాల తర్వాత వచ్చేసి యశ్వంత్పూర్కి అయితే వెళ్ళాలి. యశ్వంత్పూర్ అయితే వస్తుంది నెక్స్ట్. తర్వాత బెంగళూరు సిటీని వదిలేసి పూనా అండ్ ముంబై హైవే అయితే ఎక్కుతాము. నేషనల్ హైవే అయితే వస్తుంది నెక్స్ట్. బెంగళూరు సిటీ మనం దాటుకున్నాక నేషనల్ హైవే 48 పూనా ముంబై. ఈ పూనా ముంబై పైన అయితే మనం ప్రయాణం అనేది సాగుతుంది. చూడండి అక్కడ మెట్రో ట్రైన్ ఉండదు. ఇది యశ్వంత్పూర్కి అయితే వచ్చేసినాము. యశ్వంత్పూర్ ఈ ఫ్లైఓవర్ కింద అంతా కూడా యశ్వంత్పూర్ ఏరియానే. మనం ఫ్లైఓవర్ పైన వెళ్తున్నాము. పక్క రైట్ సైడ్ ఇంకా మనకు ఈ మెట్రో ట్రైన్ అయితే ఉండదు. ఒక ట్రైన్ అయితే వెళ్తున్నది కానీ కెమెరాలు కనిపిస్తూ ఉందా లేదా అనేది మాత్రం తెలియదు. మెట్రో ట్రైను బస్ కంటే చీప్ అండ్ బెస్ట్గా ఉంటుంది. మనము అంతగా కరెక్ట్గా కన్వీనియంట్గా ఉండదు కానీ స్టాపింగ్ దిగడానికి వెళ్ళడానికి. కానీ మనం వెళ్ళే ప్లేస్ అయితే కరెక్ట్గా ఉంటే మాత్రము తొందరగానూ రీచ్ అవ్వచ్చు అండ్ తక్కువగా కూడా ఉంటుంది. ఇక్కడ నుండి పూనా వచ్చేసి 824, తుమ్కూరు వచ్చేసి 52, చిత్తూరు 184 అయితే ఉంది. నెల్మంగళ వచ్చేసి 12 కిలోమీటర్. నెల్మంగళ అయితే 12 కిలోమీటర్. అంటే మనం వచ్చేసి నెల్మంగళ వెళ్ళేసి మళ్ళీ తుమ్కూరు వెళ్ళాల్సి వస్తుందేమో. ఇక్కడ ఏదో ఒక గుడి ఉంది. ఈ గుడి బాగుంది చూసేకి. ఈ గుడి వచ్చేసి ఇక్కడ క్లైమేట్లో సూపర్గా ఉంది. అంటే పైన ఆకాశానికి నెక్స్ట్ ఈ క్లైమేట్కి కానీ ఇక్కడ నుంచి చూసాక బాగుంది. మీకు ఎవరికైనా ఈ గుడి పేరు తెలిసింటే కామెంట్ చేయండి. మనము యశ్వంత్పూర్ అయితే దాటుకున్న తర్వాత ఈ గుడి అయితే వచ్చింది. మీకు ఎవరికైనా తెలిస్తే మాత్రము కామెంట్ చేయండి గుడి పేరు. కానీ ఎక్సలెంట్గా ఉంది చూసేకి మాత్రం. Living life, every day, late at night, not okay. All I want, and I pray, all I need are some. ఇప్పుడు మనం వెళ్తున్నదంతా NH48. ఈ క్లైమేట్ అంతా మబ్బుగా బాగుంది చూడటానికి. కానీ వర్షం వస్తుందేమో అనేసి, వర్షం అయితే పడుతుందేమో అనుకుంటున్నా. ఫుల్ నల్ల మబ్బులు బాగా కమ్మేశాయి. వెల్కమ్ టు నెల్మంగళ తుమ్కూరు టోల్ రోడ్. అంతా టోల్ గేట్ క్రాసింగ్ చేస్తున్నాము. ఇది 5వ టోల్ గేట్ క్రాసింగ్ మంది. ఇదైతే 5వ టోల్ గేట్ క్రాసింగ్.
Fuck me, I'm looking in the mirror, so foggy, but I've never seen clearer. I don't really think anyone can save me, and honestly I'm not really sure I want saving. I like to be my own worst enemy. There's no risk if you don't try at anything, so I'ma just keep buying everything. See you in the next life, have to be a better me. I don't think that my head's on straight, gotta flip it and grip it and go and get an x-ray. What's wrong with me? I just feel weight pushing on my chest and it squeezes till I suffocate. Better change my mindset, meditate. It's pretty cool that I'm alive and have better days. I could walk, see, hear, I should celebrate. Think I could change my mind, maybe elevate. Living life, every day, late at night, not okay. All I want, and I pray, all I need are some better days. Yeah, all I need are some better days. Cause all I want, and I pray, I believe. చాలా దూరం నుంచి అయితే వస్తున్నాను. అంతగా ఇంట్రెస్ట్గా ఏమీ నాకు కనిపించలేదు. కొంతవరకు అయితే నేను లాక్ చేయలేదు. గమ్మున అయితే వస్తూ ఉండ ఊరికే. మనము దాబూస్పేట అయితే వచ్చేసాము. ఇంకా తుమ్కూరు వెళ్ళాలి అనుకుంటా. దాబూస్పేటకి అయితే వచ్చేసాము. ఇంకా మనము నెక్స్ట్ తుమ్కూరు వెళ్ళాలి. నెక్స్ట్ మనది తుమ్కూరు వస్తుందేమో. ఇంకా తుమ్కూరు తర్వాత సిరా. ఇంకా సిరా గురించి చెప్పాలంటే సిరా మంచి టూరిస్ట్ ప్లేస్గా కూడా ఉండదు. పెద్ద సిటీగానే, అంటే పెద్ద సిటీగా కాకుండా అక్కడ మంచి టూరిస్ట్ ప్లేసెస్ అయితే ఈ సిరాలో అయితే ఉండదు. అది కూడా మంచి చెప్పుకోదగ్గ ఊరే. అక్కడ వచ్చేసి కూడా మనము టూరిస్ట్ ప్లేసెస్ అయితే చాలా ఉండదు. నాకు తెలిసిన కొన్ని అయితే మీకు చెప్తాను. అంటే వచ్చేసి సిద్ధర బెట్ట అనేసి ఒకటి ఉండదు. బెట్ట అంటే ఒక అడవి కన్నడలో. అండ్ మధుగిరి, నెక్స్ట్ వచ్చేసి మధుగిరి. అక్కడ ఇంకొకటి వచ్చేసి వాణి విలాస్ సాగర్ డ్యామ్ అనేది ఇంకొకటి ఉండదు డ్యాము. ఆ డ్యామ్ కూడా బాగుంది చూడటానికి. ఇంకొకటి వచ్చేసి శ్రీ సిద్ధగంగా మఠ అనే టెంపుల్ అయితే ఉంది. అది టెంపుల్ పేరు. అది పులూరు గణేష్ టెంపుల్ కూడా ఉండదు అక్కడ సిరాలోనే. వచ్చేసి ఇది ఫోర్ట్ అయితే ఉండదు. ఆ ఫోర్ట్ పేరు వచ్చేసి పావగడ. పేర్లంతా కొత్తగా ఉండొచ్చు, కానీ ఫోర్ట్ కానీ బాగుంది. ఆ ఫోర్ట్ చూడడానికి కూడా ఓల్డ్ టైప్ కదా. ఫోర్ట్స్ అంతా చూసేకి బాగుంటుంది. సిరాకు వెళ్ళే వాళ్ళు అయితే కూడా ఈ ప్లేసెస్ అయితే విజిట్ చేయండి, బాగుంటుంది చూసేకి. చూసుకొని రావచ్చు. మంచి టూరిస్ట్ ప్లేసెస్ అవి కూడా. Kinda stuck between a rock and a hard place. Do I work hard or live at my pace? You're only young once, yeah that's all great, but I also want a future where I'm okay. Living life is doing lots of cocaine. Wait no, it's living with no shame. Wait no, it's sleeping in on Sundays. I guess it's different for each of us and that's okay. Well I just wanna be happy. How to get there? Glad that you asked me. I think it's different for everyone. Some of us need work, others need fun. Some of us need purpose to overcome. But try to do what you love when it's said and done. Cause there's so many differences in each of us. Trust your gut, it can show you what you want. Living life, every day, late at night, not okay. All I want, and I pray, all I need are some better days. Yeah, all I need are some better days. ఇంకా ఇది వచ్చేసి నాది 6వ టోల్ గేట్. నా 6వ టోల్ గేట్ క్రాసింగ్. All I want, and I pray, I believe in the better days. Living life, every day, late at night, not okay. All I want, and I pray, all I need are some better days. Yeah, all I need are some better days. Cause all I want, and I pray, I believe in the better days. Living life, every day, late at night, not okay. All I want, and I pray, all I need are some better days. Fuck me, I'm looking in the mirror. ಶಿವಮೊಗ್ಗ 223, తుమ్కూరు వచ్చేసి 7, పూణే 780. పూణేకి వెళ్ళాలంటే 780 కిలోమీటర్ అయితే ఉంటుంది. వా, తుమ్కూరు 7 అనుకుండేది. ఆల్మోస్ట్ మనము తుమ్కూరు రీచ్ అయిపోతా ఉన్నాం. ఏం లేదు, నేను వచ్చేసి ఇంకా 80, 90 లేకపోతే 70 ఇంతే పోతా ఉండేది. 100 కూడా ఏదో అప్పుడప్పుడు పోతా ఉన్నా అంతే. ఇక్కడ నుండి తుమ్కూరుకి నేరుగా వెళ్ళాలి, స్ట్రైట్ రోడ్డు.
అరే చినుకులు అయితే స్టార్ట్ అయిపోయింది. చిన్న చిన్న చినుకులు పడుతున్నాయి. ఇలాగ పడితే మాత్రం వెళ్ళిపోవచ్చు, కానీ ఎక్కువ పడితేనే ప్రాబ్లం, మనకి వెళ్ళడానికి ప్రాబ్లంగా ఉంటుంది. చల్లగా గాలి అయితే వీస్తుంది, అట్టే ఫుల్ చల్లగా అయితే ఉండదు. చలిగా ఉంది, ఎందుకంటే క్లైమేట్ ఫుల్గా కోల్డ్ అయిపోయింది, చలిగా కూడా ఉంది. ఈ యాక్షన్ కెమెరాకి చిన్న వైపర్ లాగా ఉంటే బాగున్నాం, వర్షంలో టిక్ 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 అనుకోవచ్చు కదా. ఇక్కడ వర్షం కొంచెం ఎక్కువగా ఉంది, కొంచెం పెద్ద పెద్ద చినుకుల్లా పడుతున్నది. బ్యాగ్ తడిసిపోతేనే ప్రాబ్లం, డ్రెస్సెస్ ఇవంతా ఉన్నది. కెమెరాలు కానీ తడిసిపోతే ప్రాబ్లం. అంటే ఈ యాక్షన్ కెమెరాకి వాటర్ ప్రూఫ్ అయితే లేదు. So foggy, but I've never seen clearer. I don't really think anyone can save me, and honestly I'm not really sure I want saving. I like to be my own worst enemy. There's no risk if you don't try at anything, so I'ma just keep buying everything. See you in the next life, hope to be a better me. I don't think that my head's on straight, gotta flip it and grip it and go and get an x-ray. What's wrong with me? I just feel weight pushing on my chest and it squeezes till I suffocate. Better change my mindset, meditate. It's pretty cool that I'm alive and have better days. I could walk, see, hear, I should celebrate. Think I could change my mind, maybe elevate. Living life, everyday, late at night, not okay. All I want, and I pray, all I need are some better days. Yeah, all I need are some better days. Cause all I want, and I pray, I believe in the better days. I'm kinda stuck between a rock and a hard place. Do I work hard or live at my pace? You're only young once, yeah that's all great, but I also want a future where I'm okay. Living life is doing lots of cocaine. Wait no, it's living with no shame. Wait no, it's sleeping in on Sundays. I guess it's different for each of us and that's okay. Well I just wanna be happy, how to get there? Glad that you asked me. I think it's different for everyone. Some of us need work, others need fun. Some of us need purpose to overcome, but try to do what you love when it's said and done. Cause there's so many differences in each of us. Trust your gut, it can show you what you want. Living life, everyday, late at night, not okay. All I want, and I pray, all I need are some better days. Yeah, all I need are some better days. Cause all I want, and I pray, I believe in the better days. Living life, everyday, late at night, not okay. All I want, and I pray, all I need are some better days. Yeah, all I need are some better days. Cause all I want, and I pray, I believe in the better days. నా యాక్షన్ కెమెరాకి ఈ వాటర్ ప్రూఫ్ అయితే లేదు, అందుకే నేను ఈ చిన్న రోడ్ క్రాసింగ్ లాగా పైన ఉంటే నేను కింద వచ్చి వెయిట్ చేస్తానన్న, ఎందుకంటే బ్యాగులో తడిచిపోతుంది అనేసి భయం, ఇంకేమీ లేదు. బ్యాగు, ఈ కెమెరా, ఈ వర్షం ఇలాగనే పడతా ఉంటే ఏం చేయాలో తెలియటం లేదు. అబ్బా సరిగ్గా ఇరుక్కున్నామే, అలా ముందుకు వెళ్ళలేదు, ఇలా వెనక్కి వెళ్ళడానికి వీలు లేకుండా ఉన్నది. వర్షం కొంచెము చినుకులు పెద్దదిగా అయిపోయింది, చిన్న చిన్న చినుకులు పడతా ఉన్నింది, ఇప్పుడు కొంచెం ఎక్కువ అయిపోయింది, అదే ప్రాబ్లము. ఓ జీసస్.